สวัสดีค่ะ สวัสดีเอฟซีตลกสาวแสงทองสุผู้สุคนค่ะ สวัสดีเอฟซีแสงทองทุกๆ ท่านนะคะ มื้อนี้วันพุธนะคะ เด็กๆ อะหยุดงานออกมาย่างตลาดนะคะ พอดีไปเห็นคอมเมนต์พวกแม่ๆ เอฟซีนะคะ คอมเมนต์ของแม่ๆ เอฟซีหลายๆ ท่าน แล้วก็หลังบ้านด้วยทักมานะคะว่า เดเด้ บอสสิเปิดสาขา 2 เดเด้สิได้ไปอยู่ไสนะคะ ตอนแรกบอสว่าจั่งซี้เด้ บอสว่าจะให้เดเด้นะอยู่สาขานี่ละ แต่ว่าไปซอยสาขาพุ้น 1 เดือน ก็คือไปเทรนทุกอย่าง ไปวางจัด เหมือนกับว่าจัดวางระบบจั่งซี้แหมค่ะ จัดวางระบบของสาขาพุ้นนะคะ แต่ว่าบัดนี้เมื่อคืนแม่ยุ้ยก็เลยว่า ลาวสิเฮ็ดสัมมนาพร้อม จะทำเป็นเหมือนกับห้องสัมมนาด้วย ก็เลยอยากให้เดกับเกมน่ะไปประจำอยู่ที่นู่นนะคะ เพราะว่าสิได้เฮ็ดกับข้าวเฮ็ดหยังได้อะนะ เออ มันก็สิได้เฮ็ดกับข้าวหรือว่าเฮ็ดอิหยังได้ กะเดเด้ก็เลยบอกแม่ยุ้ยว่าให้เดเด้ลองไปเบิ่งจักเดือนหนึ่งก่อน คันว่ามันเบิ่งแล้ว คันกุ๊กอยู่ทางพุ้นเพิ่นบ่ทันปานใดกะ เดี๋ยวเดเด้ก็ไปอยู่ก็ได้ อะไรอย่างงี้นะคะเนาะ เออ เอฟซีกะบ่ต้องตกใจนะคะ ว่าเออ สิได้หนีจากแม่อยู่สาขานี้ แล้วไปอยู่กับแม่ยุ้ยสาขาพุ้น ก็คือยังได้ไปๆ มาๆ อยู่คือเก่าหั่นล่ะพี่น้องค่ะ บ่ได้ว่า เออ อันมึงอยู่สาขานี้ กูอยู่สาขาพุ้น บ่แม่นนะคะ พี่น้องค่ะ ก็เนาะ ก็ยังช่วยๆ กันก่อน เพราะยังไงมันก็เป็นเครือเดียวกัน องค์กรเดียวกันนะคะ พี่น้องค่ะ อยู่ไสก็คือกันนะคะ แต่ก็คิดฮอดแม่ๆ เอฟซีอยู่ทางอันกรุงเทพฯ อยู่เด้เนาะ เออ ก็สิได้มื้อหนึ่งอะ หรือว่าจั่งใดก็สิได้กลับมาเฮ็ดตักหมูอยู่พี้ มาหมักหมูอยู่พี้นะคะ เออ อันนี้ก็เล่าให้ฟังนะคะ เล่าให้ฟังเนาะ คลายข้อสงสัยกับแม่ๆ เอฟซี พี่ๆ ทุกท่านนะคะ ลาผู้สาวคำนาง พอสิเหลียวเห็นหน้าผู้สาวงามๆ เที่ยวยิ้มมาใส่ พี่หมอลำเกือบเป็นอดบ่ได้ บ่ได้เว้ย บ่ได้ บ่ได้ เกือบโดนห่างแล่นไปหา ปลาร้าผู้แก้มเจ้าปลาร้า ปลาร้าผู้แก้มเจ้าปลาร้า ละแม่นเจ้าลอยผัวมาหรือเปล่าล่ะน้อง หรือว่านวลเนื้อทอง ยังโสดอ่องตอง บ่ทันมีใคร หรือว่าเป็นแม่ฮ้างผัวเจ้าปะวางให้คนเดียวดาย อ้ายไปทั่วเมืองไทย บ่เคยเห็นไผน่ารักเท่าเธอ บ่เคยเห็นไผน่ารักเท่าเธอ